মনো অইছে আমি কইয়ার, হি আপনারার বাড়িও আমার বাড়ির ধারো, যদি অউ ঔষধগু ব্যবহার করিও, এর বাদে যদি আপনারার স্বামী অকলে মারইন, তে ইমাম সাবর গেছে আমার লম্বর আছে, ফোন করিও, আমি আইয়া বিচার করমু। দেখরায় তুমার স্বামী গরম অইগেছইন, অউ তুমি একটা ঔষধ ব্যবহার করিও, ই রাইত ই ঘরো বকরা ইদ অইবো, কউক্কা সুবহানাল্লাহ। বিলে স্বামী দেখিয়ার তো আপনার যে পরিমাণ আপনার গুসা উঠিছে, হি আপনে তো না মারিয়া দেখিয়ার মানতায় নায়। কিন্তু একটা কথা স্বামী জান আপনে মনো রাখিও, হেনো আমার ভাইও নাই, হেনো আমার মাও নাই, হেনো আমার বাজানও নাই, হেনো আমার কেউ নাই। শাদি দিলে ভাই একমাত্র তুমারে দেখিয়া আপনার লগে শাদি দিছইন। আমারে মার করলে দর করবার নায়, আমি বেমার পড়লে আমারে দুয়াই আনিয়া দেরা নায়। আমি আপনার গেছে ভুল করিলাইছি, আমি আপনার গেছে মাফ চাইলাম, আপনে আমারে মাফ করিয়া দেও। আর যদি আপনে মানো নায়, আমি আপনারে ফিট দিলাইছি, ও স্বামী, আপনে যত বিল মারবার মনে হয় মারো, কিন্তু বিকালে আমারে আয়নাখাল ফার্মেসি থাকি আনিয়া বেদনার ঔষধ তুমি দেওয়া লাগবো। সুবহানাল্লাহ। অউ ইলা যদি মাত আপনার বিবি আপনার লগে মাতিলাইন, আর ই ঘরো আপনার মারামারি আছে নি? মাতইন না। দক্ষিণালা কইন না, ই ঘরো আর মারামারি আছে নি সাব অকল? বরঞ্চ ই রাইত ই ঘরো বকরা ইদ অইবো, জুরে কও সুবহানাল্লাহ। আর বেটা তুরা গরম অইতো যদি বেটিয়ে উঠা কয়, "হে সইয়া দেখ রে, ইগু লাঙ্গল আলার বেটি, কানো হামাইছত জানোস না, অইলো বেড়াইমু।" কইবায় রে বাবা, আমারে রেরু বুলাইয়া মাতাইলাইছে রে। এতে আমালার দোকানদারি ছাড়া লাগে ছাড়মু, আর আমালার ভিটা অগু বেচা লাগে বেচমু, কিন্তু তাইরে কউগু দি দিতাম। বেটায় দেখলাম খালি জুরুম জুরুম করিয়া আপনার উকর দি বেটিরে আপনার ছাতলো ফালাইয়া বাইড়ার। বেটিয়ে উঠা কয়, "যতউ বাইড়াস না, তুতা বন্ধ অইতো নায়। আরেকবার ছুইয়া চা।" কইতেন বা সবা কি? তো কিছু বেটিন্তে মাইর খাইন মুখর কারণে। এর লাগি আমার মা বইন অকলরে কইয়ার, তুমি তাইন স্বামীর লগর ব্যবহার খান্তা বালা করিও। আমার ভাইয়াইন অকল, বিবির লগে ব্যবহার খান্তা বালা করিও। নবীজি ফরমাইছইন যে স্বামী স্ত্রীর মধ্যে মিল মহব্বত নাই, আল্লার রসুলে ফরমাইন, এই ঘরর বেটা বেটি আপনার আল্লার রহমত থাকি বঞ্চিত, এই ঘরর স্বামী স্ত্রী আল্লার রহমত থাকি বঞ্চিত। আমার মা বইন অকল, বরঞ্চ কিতাব আলায় কইতরা, এই ঘরো রহমতর ফিরিস্তা আইন না, নাউজুবিল্লাহ। এর লাগি তো কিতাবর মধ্যে লেখছইন মা বইন অকল, আপনার স্বামীর অর্ডার ছাড়া বইন ঘর থাকি বারে বারইতা পারতায় নায়। আপনার মা বেমার, চাইবার কুনু মানুষ নাই। মা বইন অকল, তুমি বিয়ানে আপনার ঘর দুয়ার সাফ করিয়াও, আপনে ভাত তরকারি রান্ধিয়াও, যাইতা গিয়া আপনার বাবার বাড়িত, আপনার সারাদিন মারে চাইতায়, আর বিয়ালে ঘুরি আইয়া স্বামীর ঘরো থাকতা। সুবহানাল্লাহ। এরে বেটিয়ে জামাইর কথাও হুনে না, আর গেছে গাঙ্গো গুছলো, গিয়া বেটি বুড়িয়া মরি গেছে। তো বেটিগু গাঙ্গো বুড়িয়া মরছে বা, গাঙ্গর লামা বা খুঁজাইতো নানি, মাতইন না। অনো দারো নালা এগু আছে নানি? অনো যদি কুনু মানুষ এগু বুড়িয়া মরে, তে উত্তরেদি খুঁজাইতায় না দক্ষিণেদি খুঁজাইতায়? উত্তরেদি নানি? এরে বেটি বুড়িছে জুয়র অক্ত, আছর অক্ত লাগিয়া আছে, খালি দক্ষিণেদি খুঁজাই খুঁজাইয়া যার। সারা মানষে কইলা, "কিতারে গো ঠাকুর, তুমারে কুনুদিন দেখি না গাঙ্গর কান্দায় কান্দায় ঘুরতে।" বিলে, "আমার বাড়ির অগুরে দেখলায়নি, গুছলো আইছলি জুয়র অক্ত, আছর লাগের গেছে না।" বিলে, "দূর বিয়ান্তাজর বিয়ান্তাজ, ইগু যুদি বুড়ে রে তে লামাবা যাইবো, উজানেদি খুঁজাস কি?" বিলে, "না, ইগুর খাসলত উল্টা আছলো, ভাত কইলে পানি দিত। এর লাগি যুদিও ইগু বুড়িয়া মরছে, এগে তাও দিত না, ইগু উল্টা।" কইছে, যুদিও বুড়িয়া মরছে, এগে দুনিয়াত তাও মানছে না, মরার বাদে মানবো নি? ইগু লামাবা যাইতো না, ইগু যাইবো। এর লাগি আমার বইনতরে কইয়া, মাত বেশি কড়া অই যার গি, কইবা, "ভবানীপুরর শেখ সাব গরম।" কিন্তু মাতে না কইনা দোতে আর গয়না ফিন্দে না কইনা বিনা নতে। বেহায়ার যায় না বেহায়া বানি, হিদলর যায় না গম, হাজার বার ধইলে রে হলদি বদলে না তার রং। এর লাগি আমার মা বইন অকলরে কইয়া, তুমি তাইন স্বামীর লগর ব্যবহার খান্তা বালা করিও। আপনে যেই সময় বাড়িত থাকিয়া, ভাই তুমি ঘর থাকি বারই যারায় গি, অউ সময় আপনার বিবিরে কও, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। বিবিজান, তুমারে আমি আল্লার হাওলা করি যাইয়ার, আপনার লগে আমার জিন্দেগির শেষ দেখা।" ও ভাই, মিরার গামর মাস্টর সাব, আল্লার বান্দা আপনার বকরা ইদর আগর দিন আপনার ঘর থাকি বারইতরাও, আর সালাম দিয়া আপনার বিবিরে আপনার বারই আইলাও। আপনার ছেলে মেয়ে কইলা, "বাজান, আপনে আমরার লগে বালা কাপড় আনিও।" আল্লার বান্দা কইলা, "মাই অকল, আমি যাইয়ার, সময় কম, তুমাতান লগে আইতে কাপড় লইয়া আইমু।" আমার বুজুর্গ অকল, যে সময় আল্লার বান্দা আপনার মিরার গান্তি মুখাত আইছইন, আওয়ার লগে লগে সারা মানষে কইলা, "মাস্টর সাব, ই গাড়িখান গাঞ্জা, ই গাড়ির মধ্যে আপনার সিট নাই ভাই, তুমি সেই গাড়িত উঠিও নাও।" আল্লার বান্দা কইলা, "ভাইরে, আমার সময় কম, আমি জলদি আইতাম, যাইতাম গিয়াও, আমি উবাইয়া যাইমুগি, আমার সময় কম, আমার সময় কম।" সারা মানষে কইলা, "ও মাস্টর সাব, এই গাড়ির সিট নাই ভাই, তুমি উঠিও নাও।" আল্লার বান্দা কইলা, "ভাই অকল, আমার সময় কম, আমি জলদি যাইতাম।" আমার বুজুর্গ অকল আর ভাই অকল, অতবার মানষে বুঝাইছইন, কিন্তু আল্লার বান্দায় কইলা, "আমার সময় কম, উঠিলাও।" গাড়িত উঠার লগে লগে আমার বুজুর্গ অকল আর ভাই অকল, ও ভাই, তিন নল গেল না, গাড়ি আপনার অ্যাক্সিডেন্ট অইলো। যেই সময় গাড়ির থাকি মানুষ বার করলাম, দেখা গেল আপনার মাস্টর সাব মারা গেছইন। যেই সময় কেউরে করি বাড়িত লইয়া যাইতরাও, অউ সময় ছেলে মেয়ে চউকর পানি ছাড়লাও, আর বিবিয়ে কইলা, "ও স্বামী, আপনে নু কইলায় আমরার লগে কাপড় আনার জরায়, ও আপনে আমরার লগে নয়া কাপড় লইয়া আরায় নে।" ছেলে কান্দিল আর কইলো, "ও বাজান, আপনে যারা নু আমরার লগে নয়া কাপড় আনাত, ও আপনে আমরার লগে নয়া কাপড় লইয়া আরায় নে।" এর লাগি নবীজি ফরমাইছইন, ভাই, যেই সময় আপনে ঘর থাকি বাররায়, অউ সময় পয়লা আপনে সালাম দিলাও, আর 2 নম্বর কও, "বিসমিল্লাহি তাওয়াক্কালতু আলাল্লাহ, ওয়ালা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ।" অউ যে নবীজির সুন্নত আদায় করিলাইছো, আর 2 নম্বরে তুমি দোয়া পড়িলাইছো, 70,000 ফিরিস্তা তুমার পাহারাত থাকবা। আমার বুজুর্গ অকল, একজন দুইজন ফিরিস্তা না, নবীজি ফরমাইন, 70,000 ফিরিস্তা আপনার লাগি পাহারাত থাকবা। যুদি আপনে এর ভিতরে মারা যাও, আগর পিছর গুনা মাফ। সুবহানাল্লাহ। ইতা আমল আমরার গেছে আছে নি? খুব কম। আর আজকু যুদি ই ওয়াজ হুনিয়া কাইল আপনে কামো যাইতে সময় আপনার ঘরআলিরে সালাম দিলাও, আর হুরু ভাইর বউয়ে যুদি হুনিলায় বড় ভাইয়ে তান ভাইফুরে আপনার বড় ভাবিরে সালাম দিতরা, থুড়া বাদে গিয়া উত্তর বাড়িত কইবো, "ভাবি হুনছত নি? ইয়াল্লা, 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 কিয়ামত আইছে, কিয়ামত। আইজ আমরার বড় ভাইসাবে বড় ভাবিরে সালাম দিছো।" ইতা এক লায়লা মজনুর প্রেম লাগছে। এক কিয়াইত বার করি দিবা না নি সা? কিন্তু নবীজির সুন্নত অইলো ঘরদে সালাম দিতায়। হি আপনার বিবি থাকলেও লইবা, আর থাকইন না আপনার মা বাপ থাকলেও লইবা। বরঞ্চ কিতাবআলায় কইতরা, ঘরো আপনার রহমতর ফিরিস্তা থাকইন, তারাও সালাম লইবা। কউক্কা সুবহানাল্লাহ। এর লাগি আমার বুজুর্গ অকল, এই বেটিনগুনতারে আপনারা মায়া করউক্কা, দয়া করউক্কা। অগুন সম্মানী, সোনার থাকি মূল্যবান বেটিন, হীরার থাকি মূল্যবান বেটিন। আমার বুজুর্গ অকল, এর লাগি তো আপনার কিতাবআলায় কইতরা, আমার বুজুর্গ অকল, জমিন আপনার যত ভালা অইবো, বুড়া আলি রইলেও আপনার ভালা ধান অইবার আশঙ্কা আছে। আর জমিন ইখান যেমন আমরার উত্তর ধারো পাত্থর টিলা এগু আছে না নি সাব? কিন্তু মেঘ দিলে এই পাত্থর টিলা আপনার চূড়ার মধ্যে আপনার পানি থাকবো। অউ পাত্থর টিলা যুদি নিয়া আপনার একবারে 1 নম্বর আলি খুব সুন্দর করি রুয়া রুয়া যুদি উত্তর বাড়ি ঠাকুররে কও বিলে, "ভাই মখলিস দোয়া করিস, আল্লায় দিলে পাত্থর টিলা জমিন ইখান ইবার খুব সুন্দর করি রুইছি, আগন মাস আল্লায় দিলে আর না অইলে 40 মন করি পাইমু।" কিতা কও? আগন মাস আপনার এই পাত্থর টিলা বা যাওয়া লাগবো নি সাব অকল, মাতইন না? গেলেও পারবা আর না গেলেও পারবা, বাধা নাই। কারণ কিতা বিলে আলি ভালা আছলো, জমিন ভালা না। আর আলি যুদি রে ভাই অকল একবারে বয়স টান বুড়া অই যায়, আর জমিন অখান দলকুড়া থাকে, হি আটিতে আপনার কালা কালা ফাক বার অয়। আমার বুজুর্গ অকল আর ভাই অকল, 1 নম্বর একবারে বুড়া আলি যুদি নিয়া আপনার অউ দলকিত আপনার রুইলাও, হি ইন থাকি আপনার বেক্কু দি আপনার ধান ভালা অইবার আশঙ্কা আছে। কারণ কিতা? বিলে আপনার জমিন ইকলাইন ভালা, যুদিও আপনার আলির বয়স অইগেছে, এই জমিন ভালা থাকার কারণে বেক্কু দি আপনার ধান ভালা অইবার আশঙ্কা আছে। সুবহানাল্লাহ। এর লাগি আমার মা বইন অকল, তুমিতাইন সোনার থাকি মূল্যবান, হীরার থাকি মূল্যবান, আমার বুজুর্গ অকল, এর লাগি বেটিনগুনতরে মায়া করউক্কা, অগুনতরে দয়া করউক্কা, অগুনতরে নমাজি বানাউক্কা, অগুনতরে পর্দার ভিতরে হারাউক্কা। ما يجوز في الصلاة, নমাজ আন্তা যা প্রত্যেক নর এবং নারীর লাগিয়া শিক্ষা করা ফরজ, طلب الحلال واجب على كل مسلم ومسلمة، أو كما قال عليه الصلاة والسلام। আল্লার রসুলে ফরমাইতরা, প্রত্যেক নর নারীর লাগিয়া যতটুক শিক্ষা না অইলেও না অইবো, প্রত্যেক নর নারীর লাগি শিক্ষা করা ফরজ। আমার বুজুর্গ অকল, এর লাগি আপনারা সবাই মক্তবর মধ্যে এই সব ছেলেমেয়েরে শিক্ষা দেউক্কা, যে শিক্ষার বিনিময় দুনিয়াও কামিয়াব, আখিরাতও কামিয়াব। আল্লাহ পাক পরওয়ারদিগার আলমে আমরা প্রত্যেকরে কওয়া হুনার থাকিয়া আমলর তৌফিক দেউক্কা, কউক্কা আল্লাহুম্মা আমিন। ভূমিকাত আয়াতে করিমা পড়ছিলাম, وما خلقت الجن والإنس إلا ليعبدون। আমার বুজুর্গ অকল, কোরআন শরীফ আল্লাহ তাআলা কইতরা যে জিন্নাত এবং ইনসান দুই জাতরে আল্লায় একমাত্র সৃষ্টি করছইন তান ইবাদত করবার লাগিয়া। ও আমরা শরীয়ত মানিয়া, ই পাঁচ ওয়াক্ত নমাজ পড়িয়া যদি আমরা বন্দর রুয়া রই, এ রুয়া ইবাদত অইবো। আমার মা বইন অকল, পাঁচ ওয়াক্ত নমাজ পড়িয়া যদি আমরা আপনার গুয়াও চুলাই, মা বইন অকল, ইগুয়া ইবাদত অইবো। পাঁচ ওয়াক্ত নমাজ পড়িয়া হরাশি এড়াইলে মা বইন অকল, অগুন ইবাদত অইবো। পাঁচ ওয়াক্ত নমাজ খান্তা টাইম টেবুল পড়িয়া মা বইন অকল ভাত রান্ধিলে ভাত রান্ধা ইবাদত।